Hello students, welcome to session 5 for jigs and fixtures. In this session we are going to discuss what is meant by location and what is the principle of location. These things we are going to discuss. So danakante mundu manam em nerchukunnam intaku mundu previous sessions lo chudandi. In the previous sessions lo manamu boring fixtures gurinchi grinding fixtures gurinchi nerchukunnamu. So ee session lo em nerchukobothunnam anante, so these things we are going to learn in this session. The first one is what is meant by location in the design of a jig. Okay, location ante enti ante oka jig gaane oka fixture gaane point of view lo location ante enti. Tarvata basic principles of location enti. Okay, deenni manamu two parts kinda nerchukuntam, part 1 and part 2. So session 5 part 1 and session 5 part 2. Okay, so we will enter into the syllabus. See, if you observe this one, what is this one? What is this one? This is nothing but a vice. Just observe this one to understand the meaning of location. Okay, so just I will explain this one. See, this is a vice. So you are having a fixed jaw here and this is your movable jaw. Okay, so this is the vice body. Right, if you observe this one, so with this one only we are going to hold the workpiece. Ante meeku ikkada chudandi manaki ikkada oka fixed jaw undi, ikkada mobile jaw undi, idi vice yokka body. Meeku ikkada chuste ikkada arrow marks unnai chuste ee points daggarne manam oka component ni hold chestam. Ante ikkada chudandi first oka component ni ikkada pettam anukondi adi ikkada touch avutundi. At the same time ikkada touch avutundi tarvata manam force apply chesinappudu ee vidhanga force apply chesinappudu ee molja anedi ikkada munduku vachesi dinni hold chestundi. Okay, adi manaku ee vidhanga aithe oka work piece ni hold chestamo telusu. Right, so dinni batti ikkada meeku chuste dinni van locator antamu, dinni van locator antamu. Ikkada ante ee locate chesin tarvata అది ఎటు మోవకుండా మనం మళ్ళీ ఏం చేస్తున్నాం, ఇక్కడ క్లాంపింగ్ చేస్తున్నాం. అంటే దీన్ని మూవ్ చేసి క్లాంపింగ్ చేస్తున్నాం. ఓకే, సో దెన్ అది ఎటు మోవకుండా కంప్లీట్ గా స్టేషనరీ అయిపోతుంది. అంటే ఎటువంటి మూమెంట్ ఉండకుండా స్టేషనరీ అయిపోతుంది. రైట్, సో ఈ లొకేషన్ ఇక్కడ లొకేటర్స్, లొకేషన్ అనేది వర్డ్ యూజ్ చేస్తున్నాం కదా, దాని మీనింగ్ ఏంటి అది ఫస్ట్ మనము నేర్చుకుంటున్నాం. రైట్, చూడండి ఇంకో డయాగ్రామ్ చూద్దాం. See, this is also nothing but a vice, a machine vice. ఇక్కడ చూడండి మీకు ఇది ఫిక్స్డ్ జా, ఇది మూవబుల్ జా. సో ఫస్ట్ మనం ఏం చేస్తున్నాం, ఈ వర్క్ పీస్ ని ఇక్కడ హోల్డ్ చేసాం. అంటే ఇక్కడ పెట్టేసాము. ఇక్కడ పెట్టిన తర్వాత ఇది ఇటు టచ్ అవుతుంది, ఇటు టచ్ అయ్యేలాగా పెడతాం. పెట్టిన తర్వాత దాన్ని ఏం చేస్తాం, దీన్ని రొటేట్ చేస్తే ఈ మూవబుల్ జా ఏమవుతుంది, దీన్ని ఈ విధంగా క్లాంపి చేసి మనకి ఎలా మూవ్ ఎటు మూవ్ అవ్వకుండా చేస్తుంది. అది జనరల్ గా జరిగే ప్రిన్సిపల్. సో దీనిలో లొకేషన్ అంటే ఏంటి, క్లాంపింగ్ అంటే ఏంటి, అవి మనం నేర్చుకోవాలి. సో ఫస్ట్ మనం నేర్చుకునేది ఏంటంటే లొకేషన్ గురించి. సి, లొకేషన్ అంటే ఏంటిదో చూడండి. Location refers to the establishment of a desired relationship between the workpiece and the jig or fixture. Ante location ante emi gaadu, it is establishing a relation between your fixture or jig and the workpiece. Ante workpiece ki mee jig or fixtures ki madhyana oka relation nu establish cheyadame, ante kavalsina relation nu establish cheyadame location. Okay, so it is nothing but establishment of a desired relationship. Desired relationship ante kavalsina relationship, ante adi etu move avokunda manamu akada hold cheyadaniki manam oka relation nu maintain chestunnam. Ante it should hold, it should support, like that. Okay, alanti relation nu establish cheyadame deniki deniki madhyana వర్క్ పీస్ కి మీరు ఏదైతే యూజ్ చేస్తారో, జిగ్ ఆర్ ఫిక్చర్. అంటే ఒక జిగ్ కు గానీ ఫిక్చర్ కు గానీ వర్క్ పీస్ తో మనకు కావాల్సిన రిలేషన్షిప్ ని ఎస్టాబ్లిష్ చేయడంనే ఏమంటాం, లొకేషన్. సో ఇఫ్ యు డిఫైన్ లొకేషన్, ఇట్ రిఫర్స్ టు ద ఎస్టాబ్లిష్మెంట్ ఆఫ్ ఏ డిజైర్డ్ రిలేషన్షిప్, కావాల్సిన రిలేషన్షిప్ బిట్వీన్ వాట్, బిట్వీన్ ద వర్క్ షిప్, వర్క్ పీస్ గివెన్ అండ్ ద
జిగ్ ఆర్ ఫిక్చర్ యు ఆర్ గోయింగ్ టు యూస్. ఆ రెండిటి మధ్యన మనం ఏదైతే కావాల్సిన రిలేషన్షిప్ను ఎస్టాబ్లిష్ చేస్తామో దాన్నే లొకేషన్ అంటాం. కరెక్ట్ లొకేషన్ ఇన్ఫ్లుయెన్సెస్ ద యాక్యురసీ ఆఫ్ ద ఫినిష్డ్ ప్రొడక్ట్స్. ఇఫ్ ద లొకేషన్ ఈజ్ నాట్ గుడ్, ఇఫ్ యు ఆర్ నాట్ లొకేటింగ్ ద పాయింట్స్ ప్రాపర్లీ, అంటే మీరు ఎక్కడ హోల్డ్ చేయాలి అనేది, అంటే ఇక్కడైతే బాగుంటుంది, ఇక్కడైతే కరెక్ట్ హోల్డ్ అవుతుంది, ఇక్కడైతే ఎలాంటి మూమెంట్ ఉండదు, ఇక్కడైతే ఎలాంటి జర్క్స్ రావు, ఇక్కడైతే ఎలాంటి రొటేషన్ కూడా రాదు, సో కంప్లీట్గా అరెస్ట్ అవుతుంది, అంటే ఎలాంటి మూమెంట్ ఉండకుండా కంప్లీట్గా స్టేబుల్ స్టేషనరీగా ఉంటుంది, అలాంటి పాయింట్స్ను మనం జనరల్గా లొకేటింగ్ పాయింట్స్ అంటాం. సో మీరు ఆ విధంగా కరెక్ట్గా లొకేషన్ చేశారనుకోండి, ఇఫ్ యూ లొకేట్ కరెక్ట్లీ దెన్ యూ విల్ గెట్ ద యాక్యురేట్ ప్రొడక్ట్స్. అంటే మీకు మెషినింగ్ చేసేటప్పుడు ఎలాంటి ఎర్రర్స్ రావు కాబట్టి యూ విల్ గెట్ ఎ గుడ్ ఫినిష్డ్ ప్రొడక్ట్స్. అదర్వైజ్ వాట్ యూ విల్ గెట్ ఎర్రర్స్. సో మీరు లేకపోతే ఏమవుతుంది, మీరు ప్రాపర్గా లొకేట్ చేయలేరు, ప్రాపర్గా లొకేట్ చేయకుండానే క్లాంపింగ్ చేశారు, యు ఆర్ వర్కింగ్ ఆన్ దట్ వన్, అంటే మీరు మెషినింగ్ ఆపరేషన్ చేస్తారు, వాట్ విల్ హ్యాపెన్? సో ఇట్ విల్ మూవ్, యువర్ వర్క్ పీస్ విల్ మూవ్ వైల్ యు ఆర్ వర్కింగ్. అంటే మీరు దానిపైన మెషినింగ్ ఆపరేషన్ చేసేటప్పుడు ఏమవుతుందంటే ఆ వర్క్ పీస్ కదులుతుంది, కదలడం వల్ల ఏమవుతుంది, ఎర్రర్స్ వచ్చే అవకాశం ఉంటుంది. అంటే మీకు కావాల్సిన డిజైర్డ్ షేప్ కానీ సైజ్ కానీ ఫినిషింగ్ కానీ రాదు, రాకపోవడం వల్ల ఏమవుతుంది, యూ విల్ నాట్ గెట్ ఏ యాక్యురేట్ ఫినిష్డ్ ప్రొడక్ట్. సో యూ విల్ గెట్ ఎర్రర్స్, యూ విల్ గెట్ సమ్ ఎర్రర్ ఇన్ ద ప్రోడక్ట్. సో అలాంటిది ఉండకుండా ఉండాలంటే యూ హ్యావ్ టు లొకేట్ ద వర్క్ పీస్ ప్రాపర్లీ. ఓకే, సో అదే మనకు లొకేషన్. నెక్స్ట్ చూడండి, సో ది జిగ్స్ అండ్ ఫిక్చర్స్ ఆర్ డిజైన్ దట్ ఆల్ పాసిబుల్ మూమెంట్స్ ఆఫ్ ద కాంపోనెంట్ డ్యూరింగ్ మెషినింగ్ యాక్షన్ షుడ్ బి రెస్ట్రిక్టెడ్. సో జనరల్గా మనకు జిగ్ తీసుకున్నా ఫిక్చర్ తీసుకున్నా మెయిన్ థింగ్ ఏంటి, మనకు జిగ్స్ అండ్ ఫిక్చర్స్లో మెయిన్గా వర్క్ పీస్ అనేది, అంటే వర్క్ పీస్ అనేది మూవ్ అవ్వకూడదు. సో వర్క్ పీస్ మూవ్ అవ్వకూడదు అంటే దాని మీనింగ్ ఏంటి, సో ద పాసిబుల్ కాంపోనెంట్స్, అంటే ద పాసిబుల్ మూమెంట్ షుడ్ బి రెస్ట్రిక్టెడ్. If it is not restricted, then it can move in any direction. So for that one, the movement of the workpiece should be restricted. Okay? So for that purpose, what we have to do? We have to restrict all the possible movements of the workpiece. Okay? So that is first one. And if you see, the locating points are determined to restrict the movements of the components. So ee locating points nu manam ee vidhanga determine chestam ante ఈ లొకేటింగ్ పాయింట్స్ ఎలా ఉండాలి, ఒక కాంపనెంట్ అంటే మీ వర్క్ పీస్ యొక్క మూమెంట్స్ అంటే ఇన్ ఆల్ డైరెక్షన్స్ ఇట్ షుడ్ బి అరెస్టెడ్, అలా ఉండాలి. ది పాసిబుల్ డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఆఫ్ ద కాంపనెంట్ ఆర్ ఫౌండ్ అవుట్ అండ్ డిటర్మినింగ్ ద లొకేటింగ్ పాయింట్స్. సో మీకు ఒక కాంపనెంట్ అంటే మీరు ఏదైతే వర్క్ పీస్ను హోల్డ్ చేయాలనుకుంటున్నారో దానికి ఎన్ని డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఉంది, అంటే ఎన్ని డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఉంది, అంటే డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ అంటే ఏంటి, మనకు ఇది అసలు డిఓఎఫ్ డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ అంటే ఏంటిదో ఫస్ట్ తెలవాలి. డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ అంటే ఏంటిదో తెలిస్తే దెన్, అంటే డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఈజ్ నథింగ్ బట్ నెంబర్ ఆఫ్ ఇండిపెండెంట్ మూమెంట్స్ ఆఫ్ ఏ బాడీ. ఓకే, ఒక మీకు ఫ్రీ బాడీ ఉందనుకోండి యూ స్పేస్లో, అది ఎన్ని విధాలుగా మూవ్ అవచ్చు, అంటే ఎన్ని ఇండిపెండెంట్ మూమెంట్స్ చేయగలుగుతుందో దాన్ని మనం ఏమంటాం అంటే దాని యొక్క డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ అంటాం. ఓకే, సో అలా డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఎన్ని ఉంటే అన్నిటినీ అరెస్ట్ చేయాలి. అరెస్ట్ చేసినప్పుడే మనకు ఎటు కదలకుండా ఉండే వర్క్ పీస్ అనేది, అంటే వర్క్ పీస్ను మనం ఆ విధంగా హోల్డ్ చేయగలుగుతాం, దెన్ ఓన్లీ విల్ గెట్ ఎ గుడ్ ప్రొడక్ట్, రైట్? సో దానికోసము అంటే ఫస్ట్ మనం గుర్తుపెట్టుకోండి, సో దీంట్లో ఒక జిగ్ అండ్ ఫిక్చర్ని మనం డిజైన్ చేసేటప్పుడు ఏ విధంగా ఉండాలంటే ఆ లొకేషన్ పాయింట్స్, ఆ వర్క్ పీస్ యొక్క డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ అన్నీ కూడా అరెస్ట్ అయ్యే విధంగా ఉండాలి. అరెస్ట్ అవ్వడం అంటే ఎటు కదలకుండా, అంటే అన్నీ కూడా అరెస్ట్ అయిపోవడం అంటే ఆ వర్క్ పీస్ ఎటు కదలదు. అలా చేయగలిగితేనే మనం ఏం చేయగలిగినట్టు ఆ జిగ్ కానీ ఫిక్చర్ కానీ ప్రాపర్గా డిజైన్ చేసినట్టు. ఓకే, సో మన లొకేటింగ్ పాయింట్స్ అలా ఉండాలి. సో ఫస్ట్ మన లొకేటింగ్ పాయింట్స్ అలా ఉండాలి అంటే మనకు ఫస్ట్ తెలవాల్సింది ఒక డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఎన్ని ఉంటాయో తెలవాలి, రైట్? సో ఇక్కడ మనకి ఇక్కడ ఒకటి ఇచ్చాడు, ఇట్ ఇస్ ఎ ఫిక్చర్ ఫర్ మిల్లింగ్. ఓకే, సో మనం ఆ వర్క్ పీస్ను అక్కడ హోల్డ్ చేసి పట్టుకుంటున్నాం ఫర్ మిల్లింగ్ ఆపరేషన్. సో ఇక్కడ ప్రిన్సిపల్ ఆఫ్ లొకేషన్ అనేది రావాలి అంటే, మనకు ప్రిన్సిపల్ ఆఫ్ లొకేషన్ తెలవాలి అంటే దానికంటే ముందు మనం ఏం చేస్తామంటే, అసలు ఒక బాడీకి ఎన్ని డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఉంటుంది అది మనకు తెలియాలి. సో ఫర్ దట్ పర్పస్, ఇఫ్ యు టేక్
a body in the space, how many degrees of freedom it will have? Okay, oka body ni just free space lo teeskunam anukondi, ante just space lo oka body ni uhinchukondi, ante oka vastuni manamu space lo త్రీ డైమెన్షనల్ స్పేస్ లో ఊహించుకోండి. సో దానికి ఎన్ని డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఉంటుంది, అంటే ఎన్ని విధాలుగా ఇండిపెండెంట్ గా మూవ్ అవ్వగలుగుతుంది, ఎన్ని డైరెక్షన్స్ లో ఇండిపెండెంట్ గా మూవ్ అవ్వగలుగుతుంది, అది తెలిసింది అనుకోండి, దాని డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ మనకు తెలుసు. అన్ని కూడా జస్ట్ స్పేస్ లో ఉండాల్సిన అవసరం లేదు. కొన్ని ఏంటంటే, కొన్ని ఆల్రెడీ డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ అరెస్ట్ అయి ఉండవచ్చు. ఓకే, మన జనరల్ గా మనం మనం వాడేటప్పుడు. కానీ ఫస్ట్ మనకు తెలియాల్సింది ఏంటంటే, ఒక ఫ్రీ బాడీకి, అంటే ఒక త్రీ డైమెన్షనల్ స్పేస్ లో ఉండే ఫ్రీ బాడీకి ఎన్ని డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఉంటుందో ఫస్ట్ తెలుసుకోవాలి. సో దానికంటే ముందు ప్రిన్సిపల్ ఆఫ్ లొకేషన్ అంటే ఏంటి? ఇట్ ఈస్ నథింగ్ బట్ ఇట్ ఈస్ అ ప్రాసెస్ ఆఫ్ డిటర్మైనింగ్ లొకేటింగ్ పాయింట్స్ టు రిస్ట్రిక్ట్ ద మూమెంట్స్ ఆఫ్ ద కాంపోనెంట్స్ విత్ ఇన్ ఎ జిగరీ ఫిక్చర్. సో ప్రిన్సిపల్ ఆఫ్ లొకేషన్ అంటే ఏమీ లేదు, ఇట్ ఈస్ అ ప్రాసెస్. ఆ ప్రాసెస్ లో మనం ఏం చేస్తాం, వీఆర్ గోయింగ్ టు డిటర్మైన్ ది లొకేటింగ్ పాయింట్స్ సచ్ దట్ ఆల్ ద మూమెంట్స్ ఆఫ్ ద కాంపోనెంట్స్ విత్ ఇన్ ద జిగర్ ఫిక్చర్ షుడ్ బి రెస్ట్రిక్టెడ్. అంటే మనము ఒక కాంపోనెంట్ యొక్క మూమెంట్స్ అన్ని రెస్ట్రిక్ట్ చేసేటట్టు లొకేటింగ్ పాయింట్స్ ను డిటర్మినేషన్ చేసే విధానాన్నే ప్రిన్సిపల్ ఆఫ్ లొకేషన్ అంటారు. ఓకే, అది మనము ప్రిన్సిపల్ ఆఫ్ లొకేషన్ అంటే డెఫినేషన్. ఓకే, ఐఎమ్ రిపీటింగ్ వన్స్ అగైన్. So it is the process of determining the locating points. Ante idu oka process, dantlo em chestam, we are going to determine the locating points. A locating points ela undali, they should restrict the movements of the component within a jig or a fixture. Chudandi, degrees of freedom gurinchi just intaku munde maatladukunnam. I am taking a component in a three dimensional space, okay, free space. మనము త్రీ డైమెన్షనల్ స్పేస్ లో ఒక కాంపోనెంట్ తీసుకుంటున్నాను. ఈ కాంపోనెంట్ తీసుకున్న తర్వాత చూడండి, మనకు దిస్ ఈజ్ యువర్ ఎక్స్ యాక్సిస్ అండ్ దిస్ ఈజ్ యువర్ వై యాక్సిస్ అండ్ దిస్ ఈజ్ యువర్ జెడ్ యాక్సిస్. ఓకే, యు ఆర్ హ్యావింగ్ త్రీ యాక్సిస్ హియర్, రైట్? సో త్రీ యాక్సిస్, సో డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ఎన్ని ఉండొచ్చు అంటే చూడండి, ఇది ఎక్స్ డైరెక్షన్ లో మూమెంట్ ఉండొచ్చు, ఎక్స్ డైరెక్షన్ లో ట్రాన్స్లేషన్ ఉండొచ్చు ఈ విధంగా, లేదు వై డైరెక్షన్ లో ఈ విధంగా. ఐ విల్ షో యూ, ఇక్కడ ఎక్స్ డైరెక్షన్ లో ఈ విధంగా ఉండవచ్చు, ఈ విధంగా మూవ్ అవ్వచ్చు, లేదు వై డైరెక్షన్ లో ఈ విధంగా మూవ్ అవ్వచ్చు, లేదు జెడ్ డైరెక్షన్ లో పైకి కిందికి మూవ్ అవ్వచ్చు. అంటే మనకు ఎన్ని ఇండిపెండెన్స్ మోషన్స్ వచ్చినాయి ఇప్పటి వరకు? త్రీ. అంటే ఎక్స్ డైరెక్షన్ లో లీనియర్ మోషన్, y డైరెక్షన్ లో లీనియర్ మోషన్, z డైరెక్షన్ లో లీనియర్ మోషన్. అంటే త్రీ లీనియర్ అంటే ట్రాన్స్లేటరీ మోషన్స్ ఉన్నాయి. అంటే ఎలాంగ్ x, ఎలాంగ్ y, ఎలాంగ్ z, త్రీ ట్రాన్స్లేటరీ మోషన్స్ ఉండొచ్చు. అంటే x డైరెక్షన్ లో మూవ్ అవ్వచ్చు, అది y డైరెక్షన్ లో మూవ్ అవ్వచ్చు, z డైరెక్షన్ లో మూవ్ అవ్వచ్చు. అంటే త్రీ ట్రాన్స్లేటరీ మోషన్స్ ఉన్నాయి. తర్వాత అబౌట్ దిస్ x ఈ విధంగా రొటేట్ అవ్వచ్చు. అంటే ఎలాంగ్ ఎక్స్ యాక్సిస్, ఇక్కడ చూడండి ఏ విధంగా ఉంది చూసారా, ఇక్కడ ఆరో మార్క్ ఇచ్చారు చూసారా, అంటే అబౌట్ దిస్ యాక్సిస్ రొటేట్ అవ్వచ్చు, లేదు అబౌట్ దిస్ యాక్సిస్ రొటేట్ అవ్వచ్చు, అంటే అబౌట్ వై యాక్సిస్, లేదు అబౌట్ జెడ్ యాక్సిస్ ఈ విధంగా రొటేట్ అవ్వచ్చు, రైట్? అంటే మనకు ఎన్ని రొటేషన్స్ ఉన్నాయి, ఎలాంగ్ ఎక్స్, ఎలాంగ్ వై, ఎలాంగ్ జెడ్, అంటే త్రీ రొటేషన్స్. సో టోటల్ హౌ మెనీ ఇండిపెండెంట్ మూమెంట్స్ ఆర్ దేర్, ఇండిపెండెంట్ మోషన్స్ ఆర్ దేర్, ఎన్ని ఇండిపెండెంట్ మోషన్స్ ఉన్నాయి ఇప్పుడు? త్రీ ట్రాన్స్లేషన్స్ అండ్ త్రీ రొటేషన్స్, టోటల్ ఎంత? త్రీ ప్లస్ త్రీ సిక్స్. సో సిక్స్ ఇండిపెండెంట్ మోషన్స్ ఉన్నాయి మనకు, సిక్స్ ఇండిపెండెంట్ మోషన్స్ ఉన్నాయి. కాబట్టి ఒక ఫ్రీ బాడీకి, అంటే త్రీ డైమెన్షనల్ స్పేస్ లో ఒక ఫ్రీ బాడీకి సిక్స్ డిగ్రీస్ ఆఫ్ ఫ్రీడమ్, సిక్స్ డివైఎఫ్ ఉంటాయి. సో దాన్ని మనము ఎటు కదలకుండా చేయాలంటే మనం ఏం చేయాలి, ఆ సిక్స్ డిగ్రీస్ ఆఫ్ ఫ్రీడమ్ ని అరెస్ట్ చేయాలి. అప్పుడే మనకి ఏమవుతుంది, అది స్టేబుల్ గా ఒక దగ్గర స్టేషనరీగా ఉండగలుగుతుంది, మనం దాన్ని ప్రాపర్ గా హోల్డ్ చేయగలుగుతాం. సో అలా చేయడానికి లొకేటింగ్ పాయింట్స్ ను మనం ఫైండ్అవుట్ చేయడాన్నే ప్రిన్సిపల్ ఆఫ్ లొకేషన్ అని అంటాం. సో దీంట్లో మనము చూద్దాం, మనము ఇప్పటివరకు ఏదైతే నేర్చుకున్నామో అది ఒకసారి చూడండి. సి, దిస్ ఈజ్ యువర్ మూమెంట్ అలాంగ్ ఎక్స్ యాక్సిస్. ఓకే, సో ఎక్స్ యాక్సిస్ లో మూవ్ అవ్వడం, ఇది వై యాక్సిస్ లో మూవ్ అవ్వడం, రైట్? ఇలా వై యాక్సిస్ లో మూవ్ అవ్వచ్చు,
లేదు ఇలా జెడ్ యాక్సిస్ లో మూవ్ అవ్వచ్చు రైట్ అంటే త్రీ ఏమవుతుంది మనకు త్రీ ఇండిపెండెంట్ ట్రాన్స్లేషన్స్ అలాంగ్ ఎక్స్ వై అండ్ జెడ్ డైరెక్షన్స్ ఇలా రొటేషన్ ఉండొచ్చు ఓకే అబౌట్ వన్ యాక్సిస్ ఈ విధంగా డిఫరెంట్ అంటే ఎక్స్ యాక్సిస్ రొటేషన్ ఉండొచ్చు అబౌట్ ఎక్స్ యాక్సిస్ అబౌట్ వై యాక్సిస్ ఉండొచ్చు అబౌట్ జెడ్ యాక్సిస్ ఉండొచ్చు ఓకే సో ఇది ప్రిన్సిపల్ ఆఫ్ లొకేషన్ గురించి మనం డీటెయిల్డ్గా సెకండ్ పార్ట్లో చూద్దాం సో ఇది ఈరోజు నేర్చుకున్నది ఏంటంటే యాక్చువల్గా వాట్ ఈజ్ లొకేషన్ వాట్ ఈజ్ మీన్డ్ బై లొకేషన్ అనేది మనము నేర్చుకున్నాం వాట్ ఈజ్ మీన్డ్ బై లొకేషన్